ఇంట్లో గ్యాస్ లేని సమయంలో మనకు దానికి ఆల్టర్నేట్గా ఇండక్షన్ స్టవ్ ఉంటే చాలా యూజ్ అవుతుంది. ఈరోజు మా ఇంట్లో గ్యాస్ లేదు, అందుకనేసి ఇలా ఇండక్షన్ స్టవ్ యూజ్ చేసి దోశలు వేసుకుంటున్నాము. దానితో పాటు మాకు ఇండక్షన్ బేస్డ్ దోశ పెనం లేదనమాట. సో ఇది కర్రీ చేసి ఇండక్షన్ బేస్డ్ ప్యాన్ ఉంది. ఆ ప్యాన్ యూజ్ చేసి మా వైఫ్ దోశలు వేస్తుంది. చాలా బాగా వస్తాయి. ఇలా కూడా మేము చాలాసార్లు ఇలా ట్రై చేసాము గ్యాస్ లేనప్పుడల్లా. సో మీరు కూడా ట్రై చేయండి, ఉపయోగపడుతుంది.